산속에 혼자 사는 이 남자는 무언가를 만들면서 시간을 보냅니다. 목공이 최고의 남자들 취미라고 생각하는 이 남자. 이리 재고 조리 재고 손가락이 날아가지 않게 톱날을 조정해서 조심스레 나무를 잘라줍니다. 트리머를 이용해 코너를 다듬어 전문가의 느낌을 살려줍니다. 거친 표면을 다듬고 바니쉬를 발라서 마무리. 그냥 판때기 같은데 벽난로 받침대를 만들었네요. 따뜻함을 전해주는 벽난로의 차가운 느낌의 대리석과 유리 바닥이 실어서 만들었다네요. 여러분이 보시기엔 어떤가요? 시골 남자의 목공 생활은 계속됩니다.